పల్మనాలజీ ఓపీకి చాలామంది దగ్గుతో పాటు తెమిడ వస్తుంది అని సిమ్టమ్‌తో వస్తారు. గల్లా అంటారు, తెమిడ అంటారు ఆర్ ఫ్లెమ్ అంటారు. ఈ ఫ్లెమ్ అనేది నార్మల్‌గా ఫిజియోలాజికల్ నార్మల్ ప్రొటెక్టివ్ మెకానిజం అండి. అంటే మన శ్వాసనాళిలో ఆర్ లంగ్స్‌లో ఏదైనా ఫారెన్ బాడీ అక్యుములేట్ అయినా ఆర్ ఎనీ డస్ట్ పార్టికల్ అక్యుములేట్ అయినా ఆర్ ఎనీ బ్యాక్టీరియా అక్యుములేట్ అయినా ఆ తెమిడ అనేది ఆ ఫారెన్ బాడీ కానీ ఆ డస్ట్ పార్టికల్‌ని ట్రాప్ చేస్తుంది. అండ్ దగ్గడం వల్ల ఆ తెమిడ బయటికి ఆ ఫారెన్ బాడీని కానీ ఆ డస్ట్ పార్టికల్ని ఎక్స్పెల్ చేసేస్తుంది. సో ఇది ప్రొటెక్టివ్ నార్మల్ ఫిజియోలాజికల్ మెకానిజం. కానీ చాలాసార్లు ఆర్ కొన్నిసార్లు అని చెప్పుకోవచ్చు, కొన్నిసార్లు ఈ ఫిజియోలాజికల్ కాకుండా పెథలాజికల్ కూడా ఉంటుంది తెమిడ అనేది. నార్మల్గా ఫిజియోలాజికల్ ఉండేది ప్రొటెక్టివ్ మెకానిజం అన్నాను కదా, నార్మల్ స్ఫుటం ప్రొడక్షన్ ఆ తెమిడ ఫామ్ అవ్వడం అనేది నార్మల్ ఉన్నప్పుడు ఇది వైటిష్ ఉంటుంది ఆర్ కలర్లెస్ అని చెప్పుకోవచ్చు ఆర్ వైటిష్ అని చెప్పుకోవచ్చు. దీన్ని అండ్ మోర్ ఓవర్ ఇది థిన్ ఉంటుంది. దీన్ని మ్యూకాయిడ్ స్ఫుటం అంటారు. ఇన్ఫెక్టివ్ ఉన్నప్పుడు కొన్ని ఇన్ఫెక్షన్స్ వల్ల తెమిడ ఫామ్ అవ్వడం ఉంటే అందులో యెల్లో కలర్ రావడం ఆర్ క్రీమిష్ కలర్ రావడం ఆర్ గ్రీనిష్ కలర్ రావడం అనేది ఉంటుంది.